ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސް ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް، ބަހުގެ އެކަޑަމީގެ މެމްބަރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ސްކޫލްތަކުގެ އިސްވެރިންނާ މުދައްރިސުން، މުބާރާތުގެ ޢިއްޒަތްތެރި ފަނޑިޔާރުން، މުބާރާތުގެ އެންމެހާ ބައިވެރިން އަދި އެ ބައިވެރިންގެ ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުހެން އެންމެ ކޮށިވާނީ މިއަދު. މިއަދު އަޅުގަނޑު މި މަގާމުގަ ހުއްޓި ހުންނައިރު، އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ މީގެ 24ކަށް 25ކަށް އަހަރު ކުރީގެ ދުވަހެއް. ތަނަކީ ޖަމާލްދީން ސްކޫލްގެ ހޯލް. މުބާރާތަކީ އިންޓަކްލާސް ބަހުސް މުބާރާތް. އުމުރުން އަޅުގަނޑަށް 10 އަހަރު. ފަނޑިޔާރުންގެ މޭޒުގަ ހިމެނިވަޑައިގަންނަވާ ރިޢާޔަތު ޢަބްދުލް މަޖީދުވެސް އެދުވަހު އަޅުގަނޑާ އެއްކޮށް ޓީމްގަ ހިމެނޭ. އާދެ، އެ ދުވަސް ހާއްސަވެގެން ދިޔައީ އެދުވަހު، އެ ދުވަހަކީ ވާހަކަދެއްކުން މުބާރާތުގަ ބައިވެރިވެ، ޕޯޑިއަމެއްގެ ކައިރީގަ އަޅުގަނޑު ހުއްޓުނު ފުރަތަމަ ދުވަސް. ކަންދިމާކުރި ގޮތުން އެ ދުވަހު ޕޯޑިއަމް ކައިރީގަ އަޅުގަނޑު ހުއްޓުމުން، ޕޯޑިއަމް މަތިން އަޅުގަނޑަކަށް އެއްވެސް އެއްޗެއް ނުފެނޭ. އެއްވެސް މީހަކަށް ޕޯޑިއަމް ފަހަތުން އަޅުގަނޑެއް ނުފެނޭ. އަޅުގަނޑުގެ މުދައްރިސް އަޅުގަނޑު ހަނދާންވަނީ ހުސްނާ މިސްއެއް ކުއްލި ހައްލެއް ހޯއްދަވާ ދެއްވި. ކުއްލިއަކަށް ގެނެސް ބެހެއްޓެވީ ދެ ދަޅު. ކަންދިމާކުރި ގޮތުން މުދައްރިސަށް އެދުވަހު ލިބިވަޑައިގަތީ ކޯސްޓް ހުސްކުރި ދަޅަކާ މައިލޯ ހުސްކުރި ދަޅެއް. ދެ ދަޅުގެ އުސްމިން ތަފާތު. ދެން ތިޔަބޭފުޅުން ޚިޔާލަށް ގެންނަވާ އަޅުގަނޑު އެދުވަހު ޕޯޑިއަމް ކައިރީ ހުންނާނެ ގޮތް. މި ހާލަތު ރިޢާޔަތަށް ވެސް ޖެހިވަޑައި އިނގޭތޯ؟ ހަމަގައިމުވެސް ދެއްކި ވާހަކަޔާ އެއްވަރަށް ނުވަތަ އެއަށްވުރެ ވެސް ބޮޑަށް އަޅުގަނޑު އެދުވަހު ވިސްނަން ޖެހުނީ ނުވެއްޓި ކޮޅަށް ހުރުމާ ދޭތެރޭ. އާދެ، އެއީ އެދުވަސް. އެދުވަހަކީ ވާހަކަ ދެއްކުންތެރިކަމުގެ މަސައްކަތުގަ ވާހަކަ ދެއްކުންތެރިކަމުގަ އަޅުގަނޑުގެ ބިންގާ އެޅިގެން ދިޔަ ދުވަސް. އާދެ، އެހާ ފުރިހަމަ ގޮތެއްގަ ބިންގާ އެޅިގެން ދިޔާމަ ކަންނޭނގެ އެކަމުން އަޅުގަނޑަށް މިއުޅެނީ ވަކިނުވެވިގެން. އެތައް މުބާރާތެއްގެ އޭގެ ފަހުން ބައިވެރިވެއްޖެ. ޖަމާލްދީން ސްކޫލް، އިމާދުއްދީން ސްކޫލް، އަމީނިއްޔާ ސްކޫލްގަ އަދަބީ ހަރަކާތްތަކުގަ ބައިވެރިވެއްޖެ. ބައިވެރިވިން. މާތް ﷲ އިރާދަފުޅުން ގިނަ ވަނަތަކެއް އަޅުގަނޑަށް ހާސިލް ކުރެވުނު. ތިބޭފުޅުންނަށް ވަރަށް ދިގު، މާފުކުރައްވާތި، ވަރަށް ދިގު ޕްރޮފައިލެއް އިވިވަޑައި. އާދެ، ސްކޫލަށް ރީތި ނަންތަކެއް އަޅުގަނޑަށް ހޯދައިދެވުނު. މަދްރަސީ ދައުރު ނިމުމުން މި ފަންނުގަ، މި މުބާރާތުގަ ކޮންމެވެސް ސިފައެއްގަ، ކޮންމެވެސް ގޮތަކަށް އަޅުގަނޑު އަބަދުވެސް ހަރަކާތްތެރިވަން. އަމިއްލަ ގޮތުން މުބާރާތުގަ ބައިވެރިވުމުގެ އިތުރުން އެކި އުމުރުފުރާގެ އެކި ދަރިވަރުންނަށް މުބާރާތަށް ތައްޔާރުކޮށްދިނުމުގެ މަސައްކަތް ބައެއް އަހަރުތަކުގަ އަޅުގަނޑު ވާނީ ކޮށްފަ. އޭގެ ތެރެއިން ބައެއް ކުދިން މިތަނުގަ ކުރިން ވާހަކަ ދެއްކި އިޔާދާ އަދި ބައެއް ކުދިން ބައެއް ސްކޫލްތަކުގެ ކޯޗުންގެ ގޮތުގައިވެސް މިހާރު އެބަ ހަރަކާތްތެރިވޭ. އޭގެން އަޅުގަނޑުގެ މުސްކުޅިކަން އަޅުގަނޑަށް އިހުސާސް ކުރެވޭ. އެހެން ނަމަވެސް، އެ ކުދިންނާ މެދު އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވޭ. ބައެއް މުބާރާތްތަކުގެ ފަނޑިޔާރުކަން ކުރެވިއްޖެ. މި ފަންނުގަ އެހެމަ ކުރުގޮތަކަށް ދަންނަވީނަމަ، ހޭކި ނުލެވޭ ހަމަ އެންމެ ދާއިރާއެއްވެސް މަދުވާނެ. އެހެންކަމުން، ރިހި ދުލުގެ ލަގަބު ލިބިވަޑައިގެންފައިވާ އެ ބޭފުޅެއްގެ ވާހަކަ ދެއްކުންތެރިކަމުން އަޅުގަނޑު އެތައް ކަމެއް ދަސްކުރި. އަލްއުސްތާޛް އިބްރާހީމް ޝިހާބްގެ ވާދައިގެ ތައްޓަށް ބާއްވާ ވާހަކަ ދެއްކުމުގެ 37 ވަނަ މުބާރާތުގެ ޝަރަފްވެރި މެހްމާނެއްގެ ގޮތުގަ ބައިވެރިވެ، މި ޖަލްސާގަ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ، ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސް އަޝްރަފް ސަރ، ޒުލްފާ މިސް، ވަރަށް ބޮޑަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ފަޚުރެއް. އަޅުގަނޑު ދުވަހަކުވެސް އުއްމީދު ކުރި މަގާމެއް ނޫން. އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުގެ މަސައްކަތުގެ ދާއިރާ ގޮތުން މިއަދު ދިވެހި ބަހަށްވުރެ ގިނައިން އަޅުގަނޑު މުއާމަލާތު ކުރަން ޖެހެނީ އިނގިރޭސި ބަހުން. ގިނައިން ވާހަކަ ދައްކަން ޖެހެނީ ބޭރު މީހުންނަށް. އެހެންވީމަ، ވާހަކަ ދެއްކުންތެރިކަމާ ބަސްކޮށާރު މިހުރީ ކުޑަކޮށް ދަބަރަށްވެފަ. އެހެންވީމަ، ދަރިވަރުންގެ ކިބައިން ފުރަތަމަވެސް މާފަށް އެދެން، ތިކުދިންނަށްވުރެ އަޅުގަނޑުގެ ހާލު ގޯސް. 3 މިނެޓެއް އަޅުގަނޑަކަށް ތައްޔާރަކުވާކަށް ނުލިބޭ. އެކަމަކު ބަލައިގެން ވާހަކަ ދެއްކޭތީ ވަރަށް އުފާވޭ. އެހެންނަމަވެސް މި ފުރުސަތު ދެއްވިކަމަށްޓަކާ އަޅުގަނޑުގެ ހިތަށް އެރީ އަޅުގަނޑުގެ ހަޔާތުގެ ތަޖުރިބާގެ އަލީގަ ދަރިވަރުންނާ އަދި ބެލެނިވެރިންނާ ވެސް ބައެއް ކަންތައްތައް އަޅުގަނޑު ހިއްސާކޮށްލުން. އާދެ، އަޅުގަނޑުގެ ނަޒަރުގަ ވާހަކަ ދެއްކުންތެރިކަމުގެ އަސާސަކީ، ވަކި މައުޟޫއަކަށް ގިނަ ގުނަ މައުލޫމާތުތަކެއް އެއްކޮށް، އެ މައުލޫމާތުތައް ވަކި ގޮތަކަށް އަތުރާލެވިގެން، ޕޮއިންޓްތަކެއް ނެގިގެން، މީހުން އަޑުއަހާ ހިތްވާފަދަ ގޮތަކަށް، މީހުންނަށް ފަސޭހައިން ފަހުމްވާ ކަހަލަ ގޮތަކަށް، ޝައުގުވެރިކަމާއެކު ހުށަހަޅާދިނުން. That's it. އެއީ ވާހަކަ ދެއްކުމަކީ. މިއަދު އަޅުގަނޑުގެ މަސައްކަތުގަ ހަމަގައިމުވެސް ކޮންމެ ދުވަހަކުވެސް ތަފާތު ރިޕޯޓުތައް ކިޔަންޖެހޭ، ޚަބަރު ކިޔަންޖެހޭ، އެ ހުރިހާ އެއްޗެއް ކިޔާފަ، އެހެން މީހަކަށް ފަސޭހައިން ދޭހަވާ ގޮތަށް ޚުލާސާ ކޮށްދޭންޖެހޭ. ދިވެހި ގައުމާ ރައްޔިތުންގެ އެންމެ މަތީ މަސްލަހަތު ހިމާޔަތްކުރުމަށްޓަކާ، އެކި މީހުންނާ އެކި ގޮތްގޮތަށް ވާހަކަ ދައްކަންޖެހޭ. އަޅުގަނޑުމެން ބޭނުންވާ ގޮތް ބުނެދޭންޖެހޭ. އެ ގޮތް ހޯދުމަށް ބަހުސް ކުރަންޖެހޭ، މަޝްވަރާ ކުރަންޖެހޭ. މިއިން ކޮންމެ ކަމެއްގައިވެސް އަޅުގަނޑު މިއަދު ބޭނުން ކުރަމުން މި ދަނީ، އެދުވަހު ވާހަކަ ދެއްކުންތެރިކަމުގެ ތެރެއިން އަޅުގަނޑަށް ދަސްވި އުކުޅުތައް، އަޅުގަނޑު ދަސްކުރި ހުނަރުތައް. ޝުކުރު. މައުލޫމާތު ހޯދުމާ ޕޮއިންޓްތައް އަތުރާލާނެ ގޮތް، ޕޮއިންޓްތައް ވަށާޖައްސާނެ ގޮތް، ގުޅުވާލާނެ މިސާލުތައް، ހުށައަޅާނެ ގޮތްތައް. ދަންނަވަންތޯ، މީ ވަކި ޑިޕްލޮމަސީގެ ދާއިރާއަށް މުހިއްމު ހާއްސަ ކަންތައްތަކެއް ނޫން. ސާފުކޮށް، ރީތިކޮށް، ދިވެހި ބަހުން ތިމާ ބޭނުންވާ ކަމެއް އަނެކާޔަށް ބުނެދިނުމުގެ ހުނަރަކީ ހަމަ ކޮންމެ މަސައްކަތެއްގަ އުޅުން މި ކަމުގަ ވީނަމަވެސް، ކޮންމެ ދާއިރާއެއްގަ އުޅުން ކަމުގަ ވީނަމަވެސް މުހިއްމު ހުނަރެއް. އެހެންވީމަ މިއަދު ތިޔަ ކުދިން ތިތިބީ ދިރިއުޅުމުގެ ތަރައްގީގެ މަގުގަ މުހިއްމު ހަރުފަތެއް ގިރާކޮށްގެން. އަޅުގަނޑުގެ ނަސޭހަތަކީ ފަސް ބެލުމެއްނެތި ކުރިއަށް ވަޑައިންނަވާށޭ. ހަމައެކަނި ވާހަކަ ދެއްކުންތެރިކަމެއް ނޫން. ކިޔެވުމުގެ މަރުހަލާގަ ތަފާތު އެކިއެކި ހަރަކާތްތަކުގަ ބައިވެރިވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ނުހަނު ބޭނުންތެރި ކަމެއް. އަޅުގަނޑުމެންގެ ތެރެއިން އަދިވެސް ވަރަށް ގިނައިން ހީވެފަ އޮންނަ ހީވުމެއް މީ، ގިނަ ހަރަކާތްތަކުގަ ބައިވެރިވުމަކީ ކިޔެވުމަށް ބުރޫއަރާ ކަމެކޭ. އަޅުގަނޑުގެ ތަޖުރިބާ އަދި ތަފާތު. މަދްރަސީ ހަޔާތުގަ އަޅުގަނޑު ބައިވެރި ނުވާ ކަމެއް މަދުވާނެ. ދެން ކުޅިވަރާ ތަންކޮޅެއް ދުރު ކަންނޭނގެ. އެހެންނަމަވެސް އެހެން ކަންކަމުގަ ވަރަށް ކުރީގަ. އޭރު އަޅުގަނޑުގެ މަންމަ އަޅުގަނޑު ގާތުގަ އަބަދުވެސް ވިދާޅުވާނެ، ކަންކަމުގަ ބައިވެރިވާން ވާނީ ކުދިންނާ ވާދަކުރާކަށެއް ނޫނޭ. ވަކި ކުއްޖަކު ބަލިކޮށް، ވަކި ކުއްޖަކާ ޖައްސާލާކަށް ނޫނޭ. އަމިއްލަ ނަފްސާ އެ ވާދަކުރާނެ. އަމިއްލަ ނަފްސު އެއްފަހަރަށްވުރެ އަނެއްފަހަރު މޮޅުކުރަން މަސައްކަތް ކުރާށޭ. މަންމަ އެ ވިދާޅުވި ބަހުގެ މާނަ އަޅުގަނޑަށް ސާފުވީ ބޮޑުވެ މަސައްކަތުގެ މައިދާނަށް ނުކުތުމުން. ގިނަ ހަރަކާތްތަކެއްގަ އެއް އަހަރަށްވުރެ އަނެއް އަހަރު ކުރިއަށް ދިއުމަށްޓަކާ އަމިއްލައަށް އެ ކުރި މަސައްކަތް ކުރި ކުރުން ވެގެން ދިޔައީ ގިނަ ކަންތައްތަކެއް ދަސްވި ކަމަކަށް. އަމިއްލަ ނަފްސަށް އިތުބާރު ކުރަން ދަސްވި. އަމިއްލައަށް ވަގުތު ރާވާލާ، ވަގުތުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފަން ދަސްވި. އެއްވެސް ކަމެއް ކައްސާލިޔަ ނުދީ އަމިއްލައަށް މަސައްކަތްތައް ރާވާލައިގެން ކުރުމުގެ ހުނަރު އޮތީ ލިބިފަ. ބަލި ގަބޫލުކޮށް، އަނެކާއަށް ލިބޭ އުފަލުގަ، ކާމިޔާބީގަ ހެވިލާފަ ބައިވެރިވެ އުފާކުރަން ހުރީ ދަސްވެފަ. އެހެން މީހުނާ ވާދަޔަށް މަސައްކަތް ނުކޮށް، އެންމެނާ އެކީ މަސައްކަތް ކުރުމަށް ހުރީ ދަސްވެފަ. އިތުރު ހަރަކާތުގަ އުޅުމުގެ ސަބަބުން ކިޔެވުމަކަށް ބުރުލެއް ނާރާ. ލިބުނީ ކުރިއެރުން، ދަސްވީ ހަޔާތަށް މުހިއްމު ފިލާވަޅުތަކެއް. ލޯ ހުޅުވިގެން ދިޔައީ ތަފާތު ކަންކަމަށް. މީހާ ހުރީ ރޯފިލާފަ. ފޮތްތަކުން އެ ލިބުނު ޢިލްމުގެ އިތުރުން ލިބުނީ ދިރިއުޅުމަށް މުހިއްމު ފިލާވަޅުތަކެއް، ހުނަރުތަކެއް. އަޅުގަނޑުގެ މި ތަޖުރިބާއަށް ބިނާކޮށް، އަޅުގަނޑުގެ ނަސޭހަތަކީ، ކިޔެވުމާ އެއްވަރަށް އިތުރު ހަރަކާތުގަވެސް ބައިވެރިވާށޭ. އަޅުގަނޑުގެ މަންމަ ވިދާޅުވިހެން، އެއީ ކޮންމެހެން އެހެން މީހުންނަށްޓަކައެއް ނޫން. އެކަމް ތިމާގެ އަމިއްލަ ނަފްސު ކުރިއެރުމަށްޓަކާ، އަމިއްލަ ނަފްސު މޮޅުކުރުމަށްޓަކާ. އާދެ، އަޅުގަނޑުގެ މަސައްކަތުގެ ދާއިރާގެ ތެރޭގަ ގިނަ ގައުމުތަކަކަށް ދަތުރު ކުރެވިއްޖެ. އަލިފްދާލުގެ މައި މަރުކަޒުގަ މަސައްކަތް ކުރެވިއްޖެ، ގިނަ ތަޖުރިބާތަކެއް ކުރެވިއްޖެ. އަޅުގަނޑަށް ފެނިގެންދިޔަ ތަފާތު އެއް ކަމަކީ، އެކި ގައުމުތަކުން އެމީހުންގެ އަމިއްލަ ވަންތަކަން ދަމަހައްޓަން ކުރާ މަސައްކަތް. އަމިއްލަ ވަންތަކަން އެހެން މީހުންނަށް ދެއްކުމަށްޓަކާ ކުރާ މަސައްކަތް. އެ ކަންކަމާމެދު އެމީހުން ފަޚުރުވެރިވާ ވަރު، ފަޚުރުވެރިވާ މިންވަރު. އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން އަޅުގަނޑުގެ މަސައްކަތުގެ ހަޔާތުގަ އެންމެ ފަޚުރުވެރިވި ދުވަސް. ފަޚުރުވެރިވި އެއްދުވަސް. 5 ލައްކައެއްހާ އާބާދީ އޮތް މި ކުޑަކުޑަ ދިވެހި ރާއްޖޭގެ މި ޤައުމުގެ ރައްޔިތެއް އަލިފްދާލުގެ އާންމު މަޖިލީހުގެ ރިޔާސަތުގަ ދިވެހި ބަހުން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަލިފްދާލުގެ މަޖިލީހާ މުޚާޠަބު ކުރެއްވުމަށް ދަޢުވަތު ދެއްވާ، އެ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ބަހުން އަލިފްދާލުގެ މަޖިލީހުގަ ތަގުރީރު ކުރެއްވި ދުވަސް. އެއީ އަޅުގަނޑު އެންމެ ފަޚުރުވެރިވި އެއްދުވަސް. ކީއްވެ؟ އެދުވަހު އަޅުގަނޑަށް ވިސްނިގެން ދިޔައީ، މިއޮއް ކުޑަކުޑަ ދިވެހި ގައުމުގަވެސް ފަޚުރުވެރިވާނެ ކަންކަން އެބަ ހުއްޓޭ. އަމިއްލަ ވަންތަކަމެއް އެބަ އޮތޭ. ޔުނީކް އައިޑެންޓިޓީއެއް އެބަ އޮތޭ. އަޅުގަނޑަށް ވިސްނުނީ، އަޅުގަނޑުމެން މިފަދަ އަމިއްލަ ކަންތައްތައް، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ ކަންތައްތައް ދެމެހެއްޓުމަށްޓަކާ، އެހެން މީހުންނަށް ދައްކުވައިދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން ޖެހޭކަން. އެކަމަކު، އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭނީ، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން އަޅުގަނޑުމެންނަށް ރައްކާތެރިކޮށްގެން، އަޅުގަނޑުމެންގެ އައިޑެންޓިޓީގެ ވަރަށް ބޮޑު ބައެއް އެއީ ދިވެހި ބަސް ދެއްތޯ؟ ކުރިން އަޝްރަފް ސާގެ ވާހަކަފުޅުގަ ވިދާޅުވި، ޤައުމިއްޔަތުގެ މުހިއްމު އެއް ބަހާއޭ ދިވެހި ބަހަކީ. މި ދިވެހި ބަސް ހިމާޔަތްކޮށް ދިރުވާ އާލާކުރުމަކީ، ހަމަ އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހެއްގެ، މިތާ މިތިއްބެވި ބޭފުޅުން އެކަންޏެއް ނޫން، އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސެއްގެ ބޮލުގަ އެޅިފަވާ ޒިންމާއެއް، މަސްއޫލިއްޔަތެއް. އެއީ ކޮންމެ ޖީލެއްގެ މީހެއްގެ ބޮލުގަ އެޅިފަވާ ޒިންމާއެއް، މަސްއޫލިއްޔަތެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މަސައްކަތް ފަށަން ޖެހޭނީ ކުޑައިރު. މިފަދަ މަސައްކަތްތައް ކުރެވޭނީ މިފަދަ މުބާރާތްތަކުން، ވާހަކަ ދެއްކުންތެރިކަމުގެ ފަންނު ފަދަ އަދަބީ އެކި އެކި ފަންނުތައް ކުރިއަރުވައިގެން، އެފަދަ ކަންތައްތައް މެދުވެރިކޮށް. އަޅުގަނޑުގެ ނަސޭހަތަކީ، އަޅުގަނޑުގެ އިލްތިމާސަކީ، ބަހުގެ އެކަޑަމީއަށާ، ސްކޫލްތަކަށާ، އެޑިއުކޭޝަން މިނިސްޓްރީއަށް އޮތް އިލްތިމާސަކީ، މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަރުވަމާތޯއޭ. އަޅުގަނޑުމެން އަދަބީ ކަންކަމަށް ދޭ އަހައްމިއްޔަތު ބޮޑުކުރަމާތޯއޭ. ކުޑަ ނުކުރައްވާށޭ. އަޅުގަނޑުމެން ކުޑައިރު ސްކޫލް ޒަމާނުގަ އަޅުގަނޑާ އެއްކޮށް އުޅުނު ބައެއް ބޭބޭފުޅުން އެބަ ތިއްބެވި މިހާރު ފުންނާބު އުސް ބޭބޭފުޅުން މިތަނުގަވެސް. އަޅުގަނޑުމެން ކުޑައިރު ސްކޫލް ޒަމާނުގަ އަބަދުމެހެން އަޅުގަނޑުމެން އުޅެނީ ކޮންމެސް އަދަބީ ކަމެއްގަ. ބުސްތާނު ދުވަހާ، އެކުވެރިންގެ ދުވަހާ، ދަރުމަ ދުވަހާ، އެލްސީއެސްއާ، އެކުވެރިކަމުގެ ޗޭނާ، މި ހުރިހާ ޖަމިއްޔާތަކުން އިސްނަގައިގެން ބާއްވާ މުބާރާތްތައް މިހާރު މިތިބަ ކުދިންނަކަށް ކޮން ތަނެއް، ކޮން ބައެއްކަމެއް ވެސް ނޭނގެ. އެއީ އަދަބީ ޖަމިއްޔާތައް އޭރުގެ. އެ ޖަމިއްޔާތަކުން އިސްނަގައިގެން ބާއްވާ މުބާރާތްތަކާ، ސާނަވީ ސްކޫލްތަކުގެ އަޅުގަނޑު މި ދެންނެވި ހުރިހާ އަދަބީ ޖަމިއްޔާތަކުން އިސްނަގައިގެން ތަފާތު ރަސްމީ ދުވަސްތައް ފާހަގަކުރުމަށް އެ ބާއްވާ ހަފްލާތައް ގިނަ. މި މަސައްކަތްތަކުގަ އިސްނަގައި އުޅެނީ މުދައްރިސުންނެއް ނޫން، ދަރިވަރުން. އެއީ އިސް ދަރިވަރުން ވެސް ހިމެނޭހެން. ސްކޫލްތަކުގެ މެދުގަ މިކަމުގެ ސަބަބުން ވާދަވެރިކަން ވަރަށް ބޮޑު. އެކަމަކު، ރަހުމަތްތެރިކަން ވެސް ހަމަ އެހާމެ ބޮޑު. އެއަށްވުރެ މާ ބޮޑަށް ބަހަށް އުފެދުނު ލޯބި އެއަށްވުރެ ބޮޑު. އެ ލޯބި މިއަދުވެސް އަޅުގަނޑުމެންގެ ހިތުގަ އެބަ އުފެދި އުތުރި އަރާ. އަޅުގަނޑުގެ އުއްމީދަކީ މިފަދަ ހަރަކާތްތައް އަނެއްކާވެސް ފެށިގެން އާލާވެގެން ދިޔުން. ބަހަށް އޮތް ލޯބި އިތުރުކުރުމަށް މީ މުހިއްމު ކަމެއް. އާދެ، އަޅުގަނޑުވެސް ވަރަށް ފޫހިވޭ ޝަރަފްވެރި މެހެމާނުގެ ވާހަކަ ދިގުވީމަ، އެހެން ކުރުކޮށްލަން މިއުޅެނީ އިނގޭ. އަޅުގަނޑުމެން އެކަކުވެސް ދެބަހެއް ނުވާނެ ހަގީގަތަކީ ބަހަކީ ބާރުގަދަ އެއްޗެއްކަން. ބަސް ހެޔޮގޮތުގަ ބޭނުން ކޮށްފިނަމަ، އަޅުގަނޑުމެން ބުނާ ބަހަކުން، ލިޔާ ލިޔުމަކުން، އަޅުގަނޑުމެންގެ ހަޔާތް ބަދަލުކޮށްދޭ. މުޖްތަމަޢަށް ހެޔޮ ބަދަލެއް ގެނެވިދާނެ. ޤައުމެއްގެ މިސްރާބު ބަދަލުކޮށްލެވިދާނެ. ދުނިޔޭގެ ކަންކަމަށް ހައްލު ހޯދިދާނެ. ކުރިން އެވާހަކަ މިތާގަ ދައްކަވައިފި. މިއަދުވެސް ދުނިޔޭގެ ކަންކޮޅުތަކުގަ ހިނގަމުންދާ ހަނގުރާމަތައް، ކޯޅުންތައް، އެ ކުރިމަތިވެފައިވާ ތަފާތު ގޮންޖެހުންތައް ހައްލު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ އަސާސަކީ މުއާމަލާތު ކުރުން، ވާހަކަ ދެއްކުން، ހުޅުވާލެވިގެން ބަހުސް ކުރުން. ވާހަކަ ދައްކައިގެން ހައްލު ހޯދޭނީ. ވާހަކަ ނުދައްކައެއް ނުވާނެ ދެއްތޯ؟ ބަހުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ކުރުމަށްޓަކާ، މިއަދުގެ ޖީލް ތައްޔާރު ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން މަސައްކަތް ފަށަން ޖެހެނީ މަދުރަސީ ދައުރުގަ، ޅަފަތުގަ. މިއަދު މި ވާހަކަ ދެއްކުމުގެ މުބާރާތުން 400 އެއްހާ ދަރިވަރުން ބައިވެރިވާ ކަމީ އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން އެންމެން ވެސް އެކަމަށް ފަޚުރުވެރިވާން ޖެހޭނެ ކަމެއްހެން. އާދެ، މީގެ 24 އަހަރު ކުރިން ޕޯޑިއަމް މަތިން ބޯ ނޭރިޔަސް، ވާހަކަ ދެއްކުމުގެ ދާއިރާގަ ހަރަކާތްތެރިވާން ފެށި ފެށުން އެއީ، އަޅުގަނޑުގެ ހަޔާތުގެ މިސްރާބާ ދިރިއުޅުމުގަ ލިބުނު ކާމިޔާބީގަ މުހިއްމު ދައުރެއް އަދާކުރި ކަމެއް. އަޅުގަނޑުގެ ދުޢާއަކީ ހަމަ ކޮންމެ ކުއްޖެއްގެ ހަޔާތަށްވެސް މުހިއްމު ހުނަރުތަކެއް، ފިލާވަޅުތަކެއް މި މުބާރާތުގެ ޒަރީޢާއިން ވާހަކަ ދެއްކުމުގެ ފަންނުގެ ތެރެއިން ދަސްވެގެން ދިޔުން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންގެ މަސައްކަތުގަ ބަރަކާތްލައްވާށި. އަދި ތިޔަ ހުރިހާ ކުދިންނަށްވެސް މުބާރާތުގަ ކާމިޔާބު ދެއްވާށި. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.